ধন্যবাদ ও শুভেচ্ছা জানাইয়া শুরু করলাম আমরা আজকের লাইভ, সিলেটর লালবাজার থাকি, ঐতিহ্যবাহী লালবাজার। আপনারা দেখউক্কা। নাও, ভালো আছো? দেশি নানি? দেশি নানি? মাছ কমে গেছে। মাছ তো নাই দেখিবা। আমার চ্যানেল তুমি পাইছো না? ঠিকই দেখো। আমার দেখো। সিলেটের ম্যাগাজিন মারো। হয়, হয়। কিতা বা, ভালা আছো নি? জি, ভালা। তা কত করি বেচরা কেজি? এগুলা 450। হ্যাঁ। আর পুঁটি বিকের 400, পাঙ্গাস বিকের 180। পাঙ্গাস 180 নি? কোনোদিন দিও। ও, দেখো, আমি তো বা চালাই দিও। তাই দেখা যার নি? বাবা, দেখরা তোমার অনো বইয়া। যাই হোক, এটা জনি লোকাল মাছ, লোকাল নি? Local, local. কোন জায়গার মাছ? তাও লামাগাজী, মৌলভীবাজার। কোন চ্যানেল দিরা আপনি? সিলেটের magazine TV. Magazine? না, এটা পাই না। পাইবা, পাইবা। পাই না তো। আগে আছিল এগু ইত্যাদি, এখন হইছে আরে ভাই, ম্যাগাজিন। ওটা দিলে পরে দিন। পাইছো নি, পাইছো নি? মাও। যাও, ভালা আছো নি? দোকানো আছো নি? এটা লোকাল মাছ নি? দেশি নি? সুরমা। সুরমা রঙের মাছ। এটা কত করে কেজি? 700। ফিশারি 550। ফিশারিও আছে নাকি? হ্যাঁ? ওগু দেশি। আর ওগুলো ফিশারি। বাহ, তো এটা বুঝে নি পাবলিকে নাকি জানে? বুঝে নি? ওনি, ওনি। ওই কি দামি জানি, জানি, মাছ জানি। মাছ জানি। ওই, দাম কত রে? হ্যাঁ? 500, 500। 500 টাকা কেজি নি, বেচরায় নি? আচ্ছা রে। এটা সুরমার মাছ না? পুরা মাছ নেই। আচ্ছা, আচ্ছা। কিতা কত করে? কিতা 5 পাতা নি? লাইয়া টেংরা। লাইয়া টেংরা কত করে কেজি? 500। কত? 500। ভাই, খবর রে বা, তোমার সেটা দেখি দেবে। 500 টাকা। 500 টাকা কেজি। মাছ তো সব বেচিলি তো মনে হয়। কেজি কত? 600। 600, আচ্ছা, আচ্ছা। আপনি আছেন নি? মাছ শেষ নি বেচিয়া? জি, ও বেটা, কোথায় বার্তা পাই না। বেটারা কত গান এটা গাইতা, দেখে এটা বাসা। গান গাও রে ভাই। এটা গান গাও। হ্যাঁ? আরে, ও লড়াই না। বলাই দিছে রে বাবা, দূর। হ্যালো। ওয়ালাইকুম সালাম। কোন বলেন? অফিসো? হয়। হ্যাঁ। মুরব্বি বেটা গুতারে আপনার মাথা। শিং মাছ কত রে? হ্যাঁ। হয়, আপনারা কোথায়? আপনারা ও সাইডে কোথায়? টাউনো করলে কিতা হয়? ও সাইডে করো না কেন? কোন দিন করতে হয়? হ্যাঁ। হ্যাঁ? হ্যাঁ। হয়। গান পাইছো না নি? হ্যাঁ। না, না, এটা নয়া গান। এটা লেখা আমার গান। আচ্ছা, তুমি আমারে 10-15 মিনিট পরে ফোন দিও, আমি একটা লাইভো আছি, বুঝছো? সাগর ভাই, আপনি ভালা আছইন? ভালা অইব, খেলাধুলা নিয়া কিছু। চাচা, কিতা বেজার কেনে বা, বেজার কেনে? ও, মন খারাপ? মাছ কিতা খালি টানছিলায় নি আজকে? ইটা না বিকলেও অসুবিধা নাই, 1 মাস পর্যন্ত দিতে থাকবো। 1 মাস পর্যন্ত থাকে না বা। ইটা ফার্ম নি না? ফিশারি ইঙ্গিও অই যায়। সব তো। আচ্ছা, বিকছে কম। 400 টাকা। বিকছে নি? কম, কম ওর। যাই হোক, প্রিয় ভিউয়ার্স, আমরা আছি এখন সিলেটের ঐতিহ্যবাহী লালবাজার মাছ বাজার। আর আগে আইলে ভালা অইতো, এখন তো মাছ কমি গেছে। ও দেখো, তারা ব্যবসা করিয়া আইয়া সুখে ভিডিও দেখরা, দেখি কিতা দেখরা। না, লাইভ, লাইভ দেখরাম। লাইভ দেখরা নি ওটা? জি। চাচা, ইটা গাঙ্গর মাছ নি? গাঙ্গর মাছ? কোন গাঙ্গর? সুরমার? কত গোয়াল? কত লম্বা গোয়াল। আলম আইছে না? কোন আলম? গেছে গি? আর ব্যবসা শেষ নি? ইটা ফার্ম নি বাবা? এ? দেশি, ও ফিশারি বই। এগুন দেশি মাগুর? হয়, হয়, দেশি মাগুর। মাগুর? হয়। তোমরা তো আমার আজকে বিরিয়ানি মাছের ভালো। বিরিয়ানি ভালা। আর কই এগুন কিতা ফার্ম? কেজি 200, 200। হ্যাঁ? 200, 200। 200 টাকা কেজি? 80 টাকা করি অইতো নায় নি? না বা, 200 টাকা ইটা ফার্ম কই, ইটা পেট পেটা কই। আচ্ছা, 10 টাকা কম দিলাম। কত? 190। না, অইতো না। 350 ভাই, আমরা একবারে কত পারবায়? না ভাই, 180 অইতো না। 70 দিলে কম। ইবা কত? ইবা কত? হ্যাঁ? লাস্ট 80 করি। 170 না, যাও, 100 করি দিন নে। ওই তো নাই। এগু কি জাত মাছ ভাই? এগু কোন জায়গা থেকে আয়? চিটাগাঙ্গি মাছ, সাগরর মাছ। ও, বুঝছি। আর এগু কিতা ফার্মর নি, স্যার? খুলনার নি, ফার্মর নি? ফার্মর। কেজি কত? ইলিশা? ইলিশা 800 টাকা নি কেজি? কোন জায়গার ইলিশা? চাঁদপুরি ইলিশা নি? আমরা নাইস, আহমেদ তানভীর লেখছইন, লুৎফুর ভাই ওয়াও, এবং রাজ লেখছইন, এখন সব পচা মাছ। না, এখন পচা নায়, লালবাজার বালা মাছ। তবে আমি তো একটু লেটে আইছি, এর লাগি মাছ এগুলো। আমরা লালবাজার আছি, লালবাজার মাছ দেখাইরাম, আপনারা লগে থাকউক্কা, উপভোগ করউক্কা সিলেটর ঐতিহ্যবাহী লালবাজার। যদি একটু আগে আইতাম, তে বালা দেখাইতাম পারতাম, কিন্তু আইতে আইতে লেট অইছে। এখন তো মানুষ গেছে গি বাড়ি ঘরো, তারপরেও যতটুকু আছে দেখানির চেষ্টা করিয়ার। এর আগে একবার দেখাইছিলাম, আপনারা কইছিলা যে আবার দেখাইবার লাগি, এর লাগি আজকে আইছি। ইলিশ মাছ দেখিয়া কিবা অনেকের জিভে পানি আইয়ার, তবে আগর লাখান তো ঘ্রাণ নাই ইলিশ মাছ। ঘ্রাণ আছে নি ইলিশর? না, না, ঘ্রাণ নাই। ঘ্রাণ নাই, তে ইলিশ কইয়া বেচো কোনে? এ তো নকল ইলিশ কইতায়। এন্ডা উড়ানি, এন্ডা আছে নি? এন্ডা, এন্ডা। কোনটা এন্ডা? দেখি একটু দেখাও চাই। এগুন সব এন্ডা নি? সব এন্ডা। একটা কতখান অইবো? 800 গ্রাম। 800 টাকা কেজি, 800 গ্রাম অইবো এটা। একটা কিনতে অইলে মিনিমাম 600 টাকা দরকার। আরে ইলিশা। হ্যাঁ? 100, 150 টাকা, 50 টাকা দিয়ে নিয়ে ইলিশা খাইলাম, বড় ইলিশা। জানি বা স্যার। ও তো বড় বড় ইলিশা এটা। এটা কোন দেশি? চানপুরি। এটা ঘ্রাণ বারয় নি রানলে? এটা কত করি কেজি? কেজি কত বেচরায়? এটি ভাই 1200 আছে, 1000 আছে, 800 আছে, বুঝাই। মাছ বুঝা বুঝা, জানি। যাই হোক, চানপুরি ইলিশা। ও, হুজুরর তো ইলিশা দেখি ভালা ইলিশা এখানে। জি, বড় বড় ইলিশা। আমি তো ইলিশা নাই মনে করি আর। আর ইলিশা হকল দেখি আর ওখানে। বড় বড় ইলিশা। ও, সারা ইলিশা নিলে। ইয়া, ইটা বিদেশি হকল দেখি তো পাগল অই যিরা খাইতা করি। ইটা জিভরাত পানি আইয়র তো। সাগর ভাই ভালা নি? আমি ভালা আছি। আলামিন ভাই, আলামিন ইসলাম। মাসুদ ভাই লেখছইন, সবাই ভালা আছইন নি? অয়, হকল ভালা আছইন, যারা হুজুরে আছরা। ও তো হুজুরে আছরা না। মিয়াদ সাইফুল ইসলাম লেখছইন, পাঠাই দেও ভাই। আচ্ছা, পাঠাইতাম কিলা ভাই, পৌঁছাই পার্সেল করিয়া দিমু নে করতে পারলে। ঠিকানা ওখানা দিও। ওয়াও লেখছইন, অনেকে লেখছইন, আলামিন, আলামিন, thank you, আপনার লগে থাকউক্কা, দেখউক্কা, শেয়ার করউক্কা। সাইফুল ইসলাম লেখছইন, সাগর ভাই, এরপরে আলামিন লেখছইন, আপনার শরীর ভালা নি? আমি ভালা আছি ইনশাআল্লাহ। হুজুর, আপনি ভালা আছইন নি? ইলিশা কিলা চলের, ব্যবসা কিলা অর? বড়টা 1200 টাকা কেজি বিকে। বড়টা? হ্যাঁ? 1 কেজি 200 গ্রাম। তো একটার দাম বড় কোনটা? 1 কেজি 200 গ্রাম কোনটা? ওটা নেই। এগুলোর দাম কত? 1 কেজি 100-200 গ্রাম। একটা সর্বনিম্ন কত দাম পড়ে এটার? 1400-1500 টাকা। 1400-1500 টাকা পড়বো একটা নিতে হইলে। আর দেখউক্কা আপনারা ইলিশা, তো প্রবাস থাকি দেখরা, বাংলাদেশর ইলিশা এখনো পাইছইন না। দেখিলাউক্কা আমরা, তো গেন্ডাউড়া ইলিশা, হ্যাঁ? ওর তো একটা খাইছিলাম, মনো আছে নি, ঘ্রাণ হুনিয়া দৌড়িছিলায়। দাদির ঘরো, বুলে, "তুমরা ঘরো ইলিশা রানছইন।" চাচা, অখন ইলিশাত ঘ্রাণ অয় নি? না, ঘ্রাণ নাই। ঘ্রাণ নাই। আছে নি বা ঘ্রাণ ইলিশাত অখন? আগর ঘ্রাণর কথা মনো আছে নি? আগর ঘ্রাণ অখন নাই। না, মনো আছে নি আগর ঘ্রাণর কথা? আছে, আছে, মনো আছে। আচ্ছা, ইলিশা দেখলে কও চাই, ফট করি মনো অই যায় না নি যে ইলিশার কি ঘ্রাণ আছে? আমরা তো থুড়া পাইছি, আমরা তো আর, আপনারা তো বেশি পাইছইন। হয়, হয়। না, একবারে ইলিশা রানলে আস্তা গাঁও ঘ্রাণে লইল। মাই গো। চানপুর নি আপনার বাড়ি? ইলিশার দেশো? আয় রে বাবা, এখানো যে বইছো, এরা চানপুরি ইলিশা ভাই আপনারাও বেচিলিবো কোন সময়। বিপদো পড়বা, একটু সেইভে থাকিও। আপনার বাড়ি চানপুর? কোন জায়গায়? এই ইলিশা কি আপনে আনেন সব নাকি? না। তাইলে? এগুলো আমরা বাদ দিলাইছি। বাদ দিলাইছইন নি? আচ্ছা, আচ্ছা। কিতা বা, ভালা আছইন? লইতা নি মাছ কটা? সব আপনার নি? মাজন সাব। মাজন সাবে, মাজন সাবে কিলা কইতা যে ঘ্রাণ নাই, নাই বলে তো বিকতো নায় মাছ। যাই হোক, ঘ্রাণ আছে বা, লইলাও তুমরা। ও দেখো, খুবই সুন্দর ইলিশা। আসলে ইলিশা দেখলেও ভালা লাগে ইলিশা। এদিন আছলাম তো নৌকা দৌড়ো। তুমি আছলায় না নি? না, আছলাম তো বাইরে লইয়া নৌকা। ও, ও। অয়, অয়। অয়, ঘাট মাছ আছে নি? কিতা গাগট? গাগট মাছ দেখো না? গাগট মাছ কম। ইলিশা তো দারুণ লাগের। হ্যাঁ, ইলিশা দারুণ তো। ইলিশা তো মাছর রাজা, সেরা মাছ। সাইজ ভালা। হ্যাঁ, মাছ তার চেহারা দেখরায় নি, বুলবুলির চেহারা লাগে না কিতা বা? সাইজ খুব ভালা। হ্যাঁ? ইলিশার চেহারা আর বরফর চেহারা কত সুন্দর লাগে, দেখো ঝিকঝিকি করে। ইলিশার চেহারা সাইজ মিলছে বড়। আর খুব সুন্দর ডিমালা ইলিশা, এই ওটা ইলিশা 30 টাকা, 40 টাকা নিয়া খাইলাম, হ্যাঁ? আগে অখন পাই না, ভাদো মাইয়া দিন। আর এখন একটা দাম বুঝইন কত টাকা, ইয়া মালিক। আগে ভাদো মাসো বেত দি নিতাম বান্ধিয়া, বেত দি। কিতা নিতাম বান্ধিয়া? বেত দিয়া, বেত দিয়া। ওটা কুলার বেত, কুলার বেত। বেত দিয়া বান্ধিয়া নিতাম। বান্ধিয়া নিতাম। মানষরে দেখাইয়া, ইলিশা নিলাম খাইয়া। হ্যাঁ, এখন নাই নিলা। এখন পারি না। টেকা দি পারি না খাইতাম। টেকা দি একটা ইলিশার দাম। গোবর ইলিশা আনতাম পারাম না, দাম বেশি। ও, বাড়িত কইরা পাইছা ইলিশা আনতাম পারাম না। 1000, 1700, 1500। ও, হুনো ঘটনা বুঝরা নি, দাম বেশি। দাম একটু বেশি। কষ্ট করে নেও, যখন বইলে চাইছেন খাইছা, ভাবি মনে করে। ও, ভাবি। খাবা ওরে বা খাবা, জানো কি আচ্ছা, দেখি পারলে, দেখি দামে দরে পারলে আনতাম। একদম 1200 কইরা। কি জানা দেখানো নি? 500 টাকা করে। ওরা এটা খাবা, ওরা আমাদের লালচ থাকি। আচ্ছা, দেখি বেটা, 1200 কম দেন না, বুঝছো নি? আরে, এক পয়সা কোনো মাত্র আমরা ভাই একটু দেখাই। আচ্ছা, আচ্ছা, দেখি দাম আছে। না, 1300 গ্রামও দেখে আইছি। আচ্ছা, দেখি। কত সুন্দর ইলিশা দেখরানি, সারা লাইন ইলিশা। তবে আরো আগে আইলে আরো বেশি হইলো না ইলিশা। ইলিশা খুব বেশি চলের। ও চানপুরি এক ভাইসাব আছইন ওখানোর মাঝে। আমি চিন্তা করি আর তাইন ইলিশা খাইয়া বেচিলেন নি মানষে। ই সারা ইলিশা নি? আজকে কেমন বেচছে ইলিশা, কও চাই? এরা আমরা এলাকার, এরা তো বেশি বেচবা। ইলিশার চাহিদা আছে নি মানষর, না দাম বেশি লাগে? না, দাম কমছে। চলের নি? আচ্ছা, তো চলের। দাম অইলেও মানুষ খাইবো। না, তো কম না, কম না। কমছে নি আরো? আগে আরো বেশি আছিল নি? তো আগে এটা 2000 টাকা কেজি আছিল, এখন 1200 টাকা। 1200, 1000। ও চান্সও খাইলতা, যারা যারা কম দামে খাইতা। 600 টাকা কেজিও আছে। আপনার এলাকার মানুষ, ঠান্ডা দুইটা কথা কি? চা খাইতে অইলে তো বেড়া লাগি যাবো। আমার লাইভও যারা আছে, এরা হুরে খাবানি লাগবো। ও যে আমার ভাইসাব অকল দুবাই, কানাডা, সৌদি আরব, আমেরিকা, হকলতাই যারা। আলম আহমেদ, সাগর ভাই, কুয়েত থাকি দেখরাম, কুয়েত থাকি দেখরাম। আচ্ছা, thank you Alam ভাই। আর সীমা আক্তার লেখছইন, সাগর ভাই, তোমার পক্ষ থেকে একটা পাঠাও, আমি তোমারে পাঠাইতাম, ঠিক আছে? মাসুদ রানা অইলো। ও, এন্ডি ভাই এটা। ও দেখো, তাইন কইরা সীমা, সীমার নাম শুনিয়া তোমার। চেষ্টা করে দেখাও, চেষ্টা করে। সীমা আক্তার এটা পাইলিছো গো বোন। ও, তোমার নম্বরটা দিলাও, তাইন দিলাইবা এটা পার্সেল করিয়া। নম্বর দিতা নি? সমস্যা নাই, কোনো সমস্যা নাই। মাসুদ ভাই লেখছইন, ও, ভালা লাগে, thank you. তারপরে হুসাইন ভাই হাই লেখছইন, thank you. আপনারা দেখউক্কা, ইলিশা আসলে অনেক সুন্দর বাজার এবং সিলেটের ঐতিহ্যবাহী লাল বাজার। এই বাজারের তো তুলনা হয় না। জি, জি। আচ্ছা, তুলনা হয় নি বাজারের? জি না, তুলনা হয়। এই বাজারের কথা তো আর আমি কইয়া লাভ নাই, আপনারা হকলেউ চিনতা, কিন্তু আমরা খালি দেখাই। বাজারো নতুন নতুন ব্যবসায়ী অকল আইছইন। ওই যে প্রবীণ পরে, ও তো প্রবীণ চাচা আর ও তো তরুণ। তরুণ। উদীয়মান ব্যবসায়ী এবং প্রবীণ ব্যবসায়ী আস্তে আস্তে ট্রান্সফার অর হকলতা। ও তো গাঁও ফেরি সিস্টেম করা, দেখছইন নি? আত ভরবো, গামছা মুছবায়। দেখছো সিস্টেম? এটা হলো সিস্টেম। এটা মাল দেখতে আপনার। মাল দেখতে নি? কথা পারবো, বুঝতে পারবো তারা। কিতা খবর? ব্যবসা আছে, চলের নি? আচ্ছা, আমি দেখি। এ সুন্দর সুন্দর মাছ আনছো বা, খালি খাইবার ইচ্ছা করে। আর কিনারো? হ্যাঁ? ইলিশার দাম কমছে, যারা যারা খাইবার আইতা লালবাজার, লালবাজার আইলে চাহিদা মতো ইলিশা পাইবা। ও দেখো, ছোট বড় সবতা আছে না নি? মাইজো মেজো, তিরিকটা ফুরকটা হকলতা পাইবা আপনারা। 5Gও মিলে নি? 5G আইছে না ভাই এখন, খালি 3G, 4G। দাম দর চলের ইলিশার। অনেকে হয়তো নিরা, ইলিশার চাহিদা কেমন মানুষর? চাহিদা আছে। চাহিদা অনুযায়ী মাছ বিক্রিও হয়। বিক্রি হয়। দাম তো একটু বেশি, এরপরেও বিকের নি? মানে আগ থাকি কমছে। 1800 বিকছে, এটা এখন 1000। 1000, 800 কমে গেছে। এ তো খাউকি যারা, মানে ক্রেতা যারা, এরা মোটামুটি আরামে করছে। আচ্ছা, আচ্ছা। কষ্টকর ব্যবসায়ী। ব্যবসায়ী তো কষ্ট করে, লইবায় অস্তা, বেচবায় অস্তা, বুঝলে? কিতা কথা করো, কয় দি? সাগর। আচ্ছা, জর্মান, ঝর্ণা, ঝর্ণা আক্তার লেখছে। তো, মাঝে লালবাজার, হ্যাঁ, লালবাজার এটা মিস করো। হ্যাঁ, মিস করো, মিস করো। এটা তো ঐতিহ্যবাহী বাজার, ওরা কিভাবে প্রকাশ্য আছে? হ্যাঁ। চানপুরি মাছ, ডিম। ওটা দাও না, খালি দাও। 2 কেজি 658 গ্রাম। কত, কত রে? 1000 নি? 2 কেজি 658 গ্রাম। 870 করে 2312 টাকা। তিনটায় অইছে 2312 টাকা। ছোট ছোট রে। দিতাম নি? কইছি দে, 100 তো বাতা। আরে দিকে 100 তো, এটা কইছি দে। 50 টাকা দিছে নি? পাতা তো 150। ও দে। এগুলো রান্দা লাগে কিলা নিয়া? ইলিশারে রান্দা লাগবো কিলা? গরম পানির মাঝে নিয়া খালি সিদ্ধ করতে আর কোনটা না। গরম পানি তো অই যাইবো, তেলও লাগতো না। তেল, ইলিশার তেল এমনি বাজি অই যাইবো নি, আর কোনটা লাগতো না। আর কোনটা লাগতো না। তো বড় বালা জাতি মাছ মনে করি, হ্যাঁ? পেঁয়াজ লাগে না? পেঁয়াজ রসুন। পেঁয়াজ রসুন এটা দিবা হালকা। থুড়া, থুড়া। জমজমাট ভাবে ইলিশার ব্যবসা চলে। দিয়ার, দিয়ার। সোনা বাজার দিগাঁও। আমার স্বামীরে পাঠাইরাম। হ্যাঁ, পাঠাও, পাঠাও, পাঠাও। জলদি পাঠাও, আমি তো আস্তে আস্তে পাঠাও। 600 টাকা কেজি লাগছে রে। ও সপ্তাহ কেজি 600। আরো অস্ত হইতো নি ইলিশা, 600 টাকা কেজি। আসাও 600 টাকা কেজি নি? কি আসারও? আপনি নৌকা কি 500? আর ইলিশার বিরাট জমজমাট বাজার চলে, আপনারা দেখরা। লগে থাকুন। ঠিক আছে? আছে, ডিমালা আছে। কত করি? বোয়াল মাছ, বোয়াল মাছ যেটা আমরা কই, ওটা বড় মাছ। আড়াই তিরানি। চিতল মাছ। কই গেছেন নি আপনি? এটা তো গাঙ্গর মনে হয়, গাঙ্গর। চিতল। বড় বোয়াল মাছ। বড় ইলিশা কে কইলা? আপনি কইছেন নি, আপনি? ইটা কত করি, গোয়ালর কেজি বিক্রি নাকি না? আপনি যতটা তুলিয়া, ও জোর। এরে, ও লোকটা 1.5 কেজি হলো, ও ভাই। এরে, কি হলো? না, ও সাইডে নাকি যাবো? ও সাইডে। ইলিশা লই আনি আমার। কেমন চলের রে? ভালা চলে। এটা কোন জায়গার ইলিশা? চানপুরি। গোয়াল কয় কেজি হইব এটা? 7 থেকে 8 কেজি হইব। এমনি কেজিত বেচো নি না? কেজিত বেচো নি না, ঠিকা বেচিলাও? কেজি। কত করে কেজি? 750। অনেক বড় গোয়াল, 8 কেজি গোয়াল হইছে। এটা তো 12 মন না, না রে? না, 12 মন। গোয়াল 12 মন না। মধুবন পাঠাইছিল। হ্যাঁ? মধুবন, এগুলো করে। না, না। হ্যাঁ? ও, চলে, চলে, ওটাও চলে। চাচা, কিতা বা চলের নি বা? আচ্ছা রে, তুমি তো এখন বইত আছো রে বাবা। এটা অত সুন্দর সুন্দর। 1100। কেজি কত করে? 1100 টাকা, 1 কেজি 200 গ্রাম চাই। 1100 টাকা করে। 1100 টাকা। এটা, এই দুইটা কত করে হইব? দুইটা হইব কি 2 কেজি 500 গ্রাম। 2 কেজি 500। তাইলে তো 2000 বা 2200 টাকা হয়ে যাবে। বুঝছি। খুবই সুন্দর মাছ দেখো, গাবরা। বাজার চানপুরে। আগে আছিল 1800 টাকা কেজি, দাম লামছে না? দাম লামায় কমছে। দাম লামায় 1800 টাকা কেজি ছিল। তাইলে কেজি কমে গেছে বহুত টাকা। বহুত টাকা কমে গেছে। মাছের আমদানি বেশি হয়েছে। হ্যাঁ। কিষান আমার মাঝখানে উঠে গেছে। জয়, জয়, জয়। আমার মাছ উঠে গেছে। ঠিক আছে? যাই হোক, আমরা ঐতিহ্যবাহী লালবাজার থাকি আপনারারে মাছ বাজার দেখাইলাম। আপনারা কেমন লাগছে আমরা জানলাম না, চেষ্টা করি আপনারা ভালো লাগা লাগার মতো কিছু ভিডিও দিতাম। আপনারা ভিডিও শেয়ার করবা, আমরার চ্যানেলটা সাবস্ক্রাইব করবা, সবসময় ভালো থাকবা। আমি সাগর, আপনারা রেকর্ডিং করে আছি, ইনশাআল্লাহ আগামীতে দেখার চেষ্টা করবো এবং আগামীতে আরো ভালো ভালো কিছু ভিডিও নিয়ে ইলিশার বাজার কমে গেছে মনে হয়। এইবার তো কাস্টমার দেখা যায় না। ইলিশের এখন দাম কম থাকলে কাস্টমার কম। কাস্টমার বেশি, তাই না? ও, উঠে গেছে। আর কোনটা কইতে হয়নি? আর কিতা কইতা? পান একটা খাও, খাইয়া খাইয়া মতো। ভালো লাগবে। আলম গেছে কিনা, আলম? এটা তো সকাল যায় গেছে। বুঝছেন নি? মাছ বুঝছেন নি? হ্যাঁ। পুরানা মাছ। মানে আপনি অত মাছ তুলিয়া নিরা, একটা বাড়ির এরা যদি দেখে, বলে একটা একটা লইয়া যায় না। আমি শেষ করিলাই, বাড়ি চিন্তা ভাবনা করবো নে। একটা একটা লইয়া নিবা। ইলিশের কেজি 600 হলে বেশি দাম। 1100-1200 বিকের, 600 টাকা তো ইলিশ বিকের না। এবার সাগর ভাই জমজমাট ইলিশা, হ্যাঁ, জমজমাট ইলিশা। এটা তো লালবাজার বুঝো না নি? এটা তো অইবো জমজমাট। ইটা কিতা? অতাও বিকে নি? অতাও বিকে নি? ইটা কিতা করইন? ই কিতা করে? কথা নেই। ভর্তা বানাইয়া খাই। হ্যাঁ? ওদিকে হলো দেশি মাছ, এগুলা সব দেশি মাছ। মানে হাত করিয়া গেলাম বা। হেলমেট। সারা দেশি মাছ নি। ইচ্ছা রানী, উফ, বহুত দিন ধরে, বহুত দিন ধরে রানী মাছ দেখলাম। সোনালী কালার, সোনালী কালার। ও, রানী মাছ না এটা? সোনালী কালার। অনেক দুপুরে মাছ দেখছি। ইটা তো পাওয়া যায় না বা। না, অবশ্যই। মনে, এটা কত করে কেজি? কত করে আর দিবা ভাই? বলুন দিতে না, 500 করে। 500 করে। ওগুলো 1 কেজি হইব? বেশি হইব। 2 কেজি হইব না? এই সবগুলা দেশি মাছ, হ্যাঁ। এই যে, ইটা বা চাপিলা কয় নি, ইটা হুগা কয়। চাপিলা কয়, লালিয়া কয়, খেদার কয়, হিলন কয়। দেখরা নি কত সুন্দর মাছ। হুগা কইলে তো উড়াইব। এক দেশর গালি আর এক দেশর বুলি, হ্যাঁ? ইটা সুনামগঞ্জি মাছ জানি? সুনামগঞ্জর হাওরর মাছ। বুঝছি। আমরা ঐতিহ্যবাহী লালবাজার আছি, লালবাজারর মাছ বাজার দেখাইলাম আপনারারে। আপনারার কিলা লাগছে জানলাম না, তবে চেষ্টা করছি আপনারারে লালবাজার থাকি দেখাইতাম। লালবাজারর মাছ বাজার আমরা দেখাইছি, এবং দেখলা বাজারর ইলিশার বাজার জমজমাট। কত করি বেচলায়? 1000 করে। 1 কেজির উপরে। হ্যাঁ? 1 কেজির উপরে। 1000 করি বেচছইন কেজি। আমরা আজকে ঐতিহ্যবাহী লাল, হ্যাঁ? 2270 টাকা। দুইটা 2270 শুনছি। ও মাছের দাম সস্তা হয়েছে। 2 কেজি থেকে একটু বলুন। 2 কেজি 270 গ্রাম। 270 গ্রামে 2270 টাকা। আর ডিম আছে না নি? ও ডিমওয়ালা আছে, ডিম ছাড়াও আছে। ইলিশা সস্তা হয়েছে, দুইটা 1500 টাকা, 1200, 1400 টাকা কেজি। আজ ইলিশা সস্তা হয়েছে। কত করি ভাই বিক্রি? কেজি একটা দেখা যায়। একটা দেখা যায়। যাই হোক, প্রিয় ভিউয়ার্স সকল, অত সময় আপনারারে লালবাজার থাকি দেখাইলাম, আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা। আমরা লাইভ দেখাইমু অন্য সময়। আমরা যে সময় লাইভ দেখাই, লাইভ পাইতে হইলে আপনারা আমরার চ্যানেলর বেল আইকনে টিপ দিয়া রাখবা এবং আমরার চ্যানেল যারা সাবস্ক্রাইব করছেন না, সাবস্ক্রাইব করবা। আর সবসময় আমি সাংবাদিক আমির হোসেন সাগর আপনারার লগে আছি, ইনশাআল্লাহ আগামীতে থাকবো। আমরার নতুন চ্যানেল যেটা সাগর নিউজ, অউ চ্যানেল আপনারা সাবস্ক্রাইব করবা। ধন্যবাদ জানাইয়া এখন বিদায় নিলাম, আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা। আচ্ছা, দেখে নিছে, বারবার একটা বার।